మహబూబాబాద్ జిల్లా కురువి మండలం పోలేపల్లి తండాకు చెందిన ధరావత్తు చిట్టిబాబు గాజు తండాకు చెందిన ధరావత్తు చంద్రుకు సంవత్సరంన్నర క్రితం కూడా 2 ఎకరాల భూమి ఇంటి స్థలం నగదిస్తానన్న ఒప్పందం మేరకు కిడ్నీ దానం చేశారు. ఇటీవల బాధితుడు అనారోగ్యంగా గురికావడంతో మహబూబాబాద్ ప్రభుత్వ ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు. అంగీకారం మేరకు ఇస్తానన్న వాటిని ఇవ్వకపోవడంతో మోసం చేశారంటూ వారం రోజుల కిందట చిట్టిబాబు కూతురు పోలీసులకు ఆశ్రయించారు. ఈ విషయం వివాదాస్పదంగా మారింది. ఈ క్రమంలోనే బాధితుడి ఆరోగ్యం పూర్తిగా క్షీణించి దీంతో చికిత్స పొందుతూ మృతి చెందారు. మృతునికి 2 కుమారులు, కుమార్తె ఉన్నారు. చిట్టిబాబు మృతితో తండాలో విషాద ఛాయలు అలుముకున్నాయి. కుమార్తె రమాదేవి ఫిర్యాదు మేరకు మధ్యవర్తులుగా ఉన్న 3పై కేసు నమోదు చేశారు పోలీసులు.